నమస్కారం అండి అందరికీ. ఈ రోజున బంగాళదుంప హార్వెస్ట్ చేద్దాం. బంగాళదుంప అంటే కొన్ని ప్రాంతాల్లో ఆలు అంటారు, కొంత మామూలుగా పొట్టోటగా ఇంగ్లీష్లో అంటారు. ఒక్కొక్క ప్రాంతంలో ఒక రకం అన్న కానీ ఆలు అన్న బంగాళదుంప అన్న తెలిసిపోతుంది. వీటిని హార్వెస్ట్ చేయడానికి ముందు ఒక విషయం చెప్పాలి. ఈ దుంపలు కానీ, చిలకడ దుంపలు కానీ, పెండలం కానీ ఇవన్నీ కూడా అన్నీ కూడా నేలలో వేసినా కానీ టెర్రస్ గార్డెన్లో నేను వేసిన మొత్తం ఫస్ట్ టైం ఎలా వచ్చిందని చెప్పి చూపిస్తున్నాను. నేను ఎలా నాటేది ఇప్పుడు కూడా చూపించాను, ఎలా నాటానని చెప్పని. ఇప్పుడు క్రాప్ ఎలా ఉందో నాకు తెలియదు. ఇప్పుడు ఎంత లోపల ఉన్నాయి. చానాళ్ళు దీన్ని తీయొద్దు అని చెప్పని ఆపాను. ఎందుకంటే ఇందులో తోటకూర, కొన్ని టమాటా మొక్కలు వేయకుండా వచ్చేసేవి. వీటిని పాడు చేయటం ఇష్టం లేక ఉంచాను. అయితే ఇది బంగాళదుంపలకు వచ్చినట్టు క్రాప్, ఇది పైన భూమి పైన వచ్చేసి డ్రై అయిపోయింది. ఇది డ్రై అయిపోయిందంటే అర్థం ఏంటి, తయారైపోయింది అని అర్థం. చూసారు కదా, ఇలా అయిందంటే అర్థం ఏంటంటే తయారైపోయింది, వీ కెన్ హార్వెస్ట్ ఇట్. సో దీన్ని తీయడానికి ముందు నేను కొంచెం ఆలోచించాను అనమాట. అనవసరంగా ఇవి పోతున్నాయని. దాదాపు దీని కాపు అంతా అయిపోయింది. వేరే మొక్కలన్నీ పీకేసాను. దీనికి 2 టమాటాలు ఉన్నాయి, తీసి పక్కన పెట్టి చూస్తాను పెంచడానికి. ఈ తోటకూర అయితే పీకేసి కూర వండుకోవచ్చు కదా, కాళ్ళతో పెరుగు తోటకూర కాళ్ళతో కూడా ఉంచుకోవచ్చు. సో ముందు ఒక్కసారి మీ అందరూ చూపిద్దామని ఉద్దేశంతో ట్రై చేస్తాను. ఇదండి ముందుగా నేను చెప్పాలనుకున్నది. ఈ తోటకూర 2 మొక్కలు ఉన్నాయి. నేను వేళతో పీకేసాను కాబట్టి ఇది ఫ్రెష్గా ఉంది. నీళ్ళలో పెడితే మన ఒక రోజు వరకు ఫ్రెష్గానే ఉంటాయి. ఒక రోజు మొత్తం ఉండవు, చాలా వరకు ఫ్రెష్గా ఉంటాయి, చాలా తొందరగా వాడిపోవు. సో తర్వాత వేరే మొక్కలకి వెళ్దాం మనం. ఇది బంగాళదుంపదేనండి. దుంప పైన ఉన్నటువంటిది రూట్స్తో పైకి వచ్చేసింది. దీన్ని పక్కన పెట్టేసుకుందాం. దీన్ని ప్రయత్నిద్దాం, తీసి పెంచడానికి ట్రై చేద్దాం. సాధారణంగా ఇంత రూట్స్ వచ్చిన తర్వాత బతకడానికి చాలా టైం తీసుకుంటుంది, కష్టంగా బతుకుతుంది. అయినగా మన ప్రయత్నం మనం చేద్దాం. సో పని చేయండి. దీన్ని ఒక్కొక్కటి దుంప తీసే కంటే ఏదైనా షీట్ లాంటిది తీసి దాన్ని బోర్లు వేసేస్తాను. ఒకసారికి తీసుకోవటం ఈజీగా ఉంటుంది. సో అప్పటి వరకు వీటిని పక్కన పెట్టేసేస్తాను. నేను పోసేసుకున్నాను ఇందులో. ఎందుకంటే దుంపలు వస్తున్నాయి కొంచెంగా. కొన్ని చూడండి చాలా క్యూట్గా, ఇది ఎంత పెద్దగా వచ్చింది దుంప. ఇది చూడండి చాలా చిన్నగా ఎంత బాగుందో. చూడటానికి చాలా క్యూట్గా ఉందండి. మళ్ళీ మొలక ప్రారంభమైనట్టు ఉంది. ఇక్కడ ఇట్లా వస్తున్నాయి. ఇవండి ఇలా చిన్నగా ఉన్నాయి, ఇంకాను చాలా బాగున్నాయి. విషయం ఏంటంటే ఫస్ట్ టైం చేసింది ఫస్ట్ అటెంప్ట్ అనమాట. ఎన్ని వచ్చినా కానీ హ్యాపీనే. అన్నిటికంటే నాకు బాగా నచ్చింది ఏమిటంటే ఇది బుల్లిగా బొజ్జిగా ఎంత బాగుంది చూడండి. దీని పక్కన ఎంత పెద్ద దుంప పక్కన ఇవన్నీ పెద్దగా వచ్చాయి. ఓకే, బాగా నార్మల్గా ఉంది. అన్నిటికంటే నాకు హ్యాపీని ఇచ్చింది ఇది. చాలా బాగుంది కానీ క్యూట్గా చూడడానికి. సో ఇదంటే నేను ఫస్ట్ టైం పెట్టినట్టు బంగాళదుంప, దాని హార్వెస్ట్ ఎలా ఉందో అని చూశారు కదా. ఏది చేసినా కానీ ఫస్ట్ టైం చేసిన ఎక్స్పీరియన్స్ మీతో షేర్ చేసుకోవాలని ప్రతిదీ చూపిస్తున్నాను నేను. సో మీరు కూడా లైక్ చేసి మీరు కూడా ఇట్లా క్రాఫ్ట్ వేసుకోవటం మొదలు పెడతారని నా యొక్క ఇంటెన్షన్ అన్నమాట. సో ఎలా ఉంది చూశారు కదా. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అంతతో షేర్ చేయండి. మరొక వీడియోతో మీ ముందు హాజరవుతాను. అప్పటి వరకు జై హింద్.